আল্লাহু আকবার, আল্লাহু আকবার। এই, এই, ওই, ওই, তোরা খাইতে, আগাম দিতে তোরা খাইতে কইছি। ওই না, বাবা, না, বাবা, না। বাবা, তোরা খাইতে কইছি, আগাম দিতে, বাবা। সারাদিন সুদ খাইছে, তার ঘুষ খাইছে, তার না, আগাম মারাই দিস। ওই বেটা, ওই, কোথায় আছেন? জাফর, আজান খান দে। জাফর, আজান খান দে, সামনে। উঠে আয়, সুদ করে তো আইন আজান দেওয়া। ও আজান দে রে বা। আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহু আকবার, আল্লাহু আকবার। ও আজিজ সাব, ও আজিজ সাব, ও ভাই, ও ভাই, একবার। কিতা অইছে, কিতা অইছে? হুনছো নি বা আজিজ সাব? আচ্ছা। মাতব্বরে মরে আজান দিতে দিলা না। আচ্ছা। আল্লাহু আকবার, আল্লাহু আকবার দুইবার কইলাম। আচ্ছা, আচ্ছা। অউ শেষ, আর আজান পুরা মতো পুরাইতেও পারছি না, তাইন আমারে আজান খান দিতেও দিলা না। আচ্ছা, তুই হুন, তোর মনো কষ্ট নিস না, রোজা মাইয়া দিন। তুই কাইল একবার আয়, মাতব্বরর গেছে আমরা যাইমু আরো দুই তিনজন গিয়া জিকার করমু, কিতা লাগি তাইন আজান দিতে দিলা না। বুঝছত নি? বুঝছি। তুই মনো কষ্ট নিস না, আচ্ছা, লাগি তুই কাইল আইস। আচ্ছা, আচ্ছা, বুঝছি। তোরে লইয়াও যাইমু দরকার। বুঝছি। ও চেয়ারম্যান সাব। কিতা খবর? ভালা আছো নি? ও, আমি তো আর কাইল থাকি আপনারে তুকাইয়ার, মনে মনে পাইয়ার না। কিতা সমস্যা? কিতা অইছে? বুঝছো নি চেয়ারম্যান সাব? কও চাই, কিতা অইছে? এখন ও আজিও গিয়া বুলে আজান দেওয়াত লাগছিল। এখন মাতব্বরে বুলে আজান দিতে দিলা না। হে বউত বড় দুঃখ লইয়া মনো বইতাছে আর নালিশ করলো আমার গেছে পাইয়া। আমি কইলাম, "আচ্ছা, চেয়ারম্যান সাবর লাগাল পাইলাই আমি।" পাইয়া আরো দুই একজন ফুরাইয়া মনর ইটা তুমার ব্যাপারে দেখিয়া দিবা, মাতব্বরে ইখান করলা কিতা লাগি, কিতা বিষয়, মাতব্বরর গেছে তো গেলে বুঝা যাইবো। কিতা লাগি না, মসজিদো আজান দেওয়াত লাগছে নি? মসজিদো আজান দেওয়াত লাগছিল। গিয়ালে আজান দিতে বুলে তারে বাধা দিছো, আর তুমি আজান দিতে পারতায় না। অখান কইছো না রে তারে, মাতব্বরে। বুঝছি, এখন তুমার গেছে বিচার আইছে। বিচার আইছে, বিচার আইছে। সমস্যা নাই গো, শিবির ভাইরে পাইলাই। আচ্ছা। তানরে লইয়া বইয়া ওগু দেখিয়া শেষ করিয়া দিমু যেটা অয়। অখান আপনারে কইতাম যাই আর, অখান আজিজরে কইও আর মাতামাতি করতা না, রোজা মাইয়া দিন ইতা বিষয় আর বেশ যাতে বাড়াবাড়ি করইন না। আচ্ছা, আমি পাইলে কইমু। শেষ অইবো, এমনেও শেষ অইবো। মাতব্বররে পাইলে কইমু বুলে, আপনে আর অখান বাড়ইন না, আর আজিজরে পাইলে কইমু, তুমিও নিউট্রাল থাকো। একটু কষ্ট করি ভাইয়া, তুমি আজিজরে দম লাগাইলাও। বাকি বাজু আমি দেখি আর শিবির ভাইরে লইয়া, বুঝছো নি? আচ্ছা, আচ্ছা, সমাধান আইবো ইনশাআল্লাহ। অখান তার সুন্দর করে সমাধান দিলাইন দেন। কারণ সবর মনো কষ্ট অইবো রোজা মাইয়া দিন। আর আজিজরে তুমি অখান বুঝাইয়া কইও, বুলে ইখান চেয়ারম্যান সাব জি, আচ্ছা, জি, আচ্ছা। অবগত করছি, শেষ অইবো যেলা অয়। অয়, অখান বইয়া শেষ করি দিবা। শেষ করি দিমু যেলা অয় ইখান, তুমিও টেনশন করিও না। আর যাওগি তুমার বাড়িত রোজা মাইয়া দিন, আমিও যাই আর কি, আমার আচ্ছা, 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 আজিজরে বুঝাইয়া, সুন্দর করে বুঝাইয়া কইমু, চেয়ারম্যান সাব লাগাল পাইয়া আইছি। ওকে, ওকে। পাইয়া দিও কইছি। ও, মাতব্বর সাব, মাতব্বর সাব, সব বাড়িত আছইন নি? সালাম আলাইকুম, চাচা। ওয়ালাইকুম সালাম। কিতা বা, তুমার বাপ কানো? আব্বা মনে হয় বাগানো গেছইন। কিতা অইছে বা? দাও না, তুরা লাগাল পাইতাম আইলাম রে বা। মনে হয় কাম কটাই দিছইন না নি? আচ্ছা, আইলে হুনবা, তানে তুরা ডাক দেও। আচ্ছা, ও বাবা। তুরা ডাক দেও। ও আব্বা, আব্বা, ও আব্বা। আব্বা, গাঁওর চাচা আইছলা বলে, কিতা লাগি, তাহলে লাগাল পাইতা বলিয়া। আসসালামু আলাইকুম, মাতব্বর সাব। ওয়ালাইকুম সালাম। আদি সাব, কিতা খবর? আইছলাম তো আপনার লাগাল পাওয়া লাগি। ও, আমি তো কই, আদি ভাই, কিতা গরিবর বাড়ি আত্তির ভাড়া, হ্যাঁ? না, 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 ইখান কইয়া শরম দিতরা আমারে। না রে ভাই, ইসি রে বা, তুমি, আপনে তো ইটা ওই রামচিয়া ধরে বইবা। আইলাম রফিকর একটা বিচার। কি? বুকা, বুকা আপনে। এখন আপনে বুলে তারে আজান দিতে দিলা না। রফিক না, আজিজ। আজিজর। আজিজর, অয়, আজিজর। এখন আজিজে আজান দিতে পারে না, হে তো খায় সুদ। ইবা রোজা রাখে না, ঘুষ খায়। মানষর লাগি যেতা করে মনে হয় তা করে, এগুলো আজানে নামাজ অইবো নি, এর লাগি তো আমি তারে আজান দিতে দিছি না। তো এখন ইতা ব্যাপারে অনেক দুঃখিত অইছি আমি, চেয়ারম্যান সাবর গেছে গেছি। কালকে মনে হয় চেয়ারম্যান সাবে এখন ডেট দিছইন, কালকে বওয়া। এখন আপনে হে বউত বড় দুঃখিত অইয়া বওয়াত আস্তা মহল্লার উপরে। ভাই, কারণে কোনো কারণে মাতইন না। আচ্ছা, যে কোনো এক কারণ আছে করিয়া মাতিছইন। আচ্ছা। আমার বাবা আইলে নাই। তুমি কিতা মাত মাতো? আচ্ছা রে বা, তুমার বাপরে লইয়া কাইল আইও, চেয়ারম্যান সাবও বইবা, গাঁওর মুরব্বি অকলও বইবা। বাবা, কালকু বওয়া কোয়া দিও, কালকু একটা সালিশ অইবো, বওয়া কোয়া। হয়। ও মসজিদো বওয়া আছে, কালকু চেয়ারম্যান সাবে দিও করছইন। মসজিদো না, অনো কোয়া। আমি মাতব্বর গ্রামর। হয়। আমার মাটি তানো উঠানো বৈঠক করো। ওয়া, মাতব্বর বড় অইছে। কিন্তু মসজিদো তো বা আপনার গেছে অসুবিধা না, মসজিদো না, আমি ও না, গাঁওর বিচার গাঁওত। মসজিদর বিচার মসজিদো। বাড়িত অইতো। ও না, বাড়িত বিচার অইতো উঠানো। ও চেয়ারম্যান সাবরে আমি হিরবা যাইতাম গিয়া। ও, আপনে আনউক্কা, আনিয়া, কালকু আপনে বউক্কা, কালকু আপনে আনিয়া, তাহলে লইয়া আউক্কা। এই আমরা না বইমু, বইয়া একটু শেষ খেলা শেষ হয়, আমরা ওলা শেষ করমু। আমারে তাই আউলি, আমি তো আউলি মানুষ না। না, না, আউলি আমার আব্বা নায়। এখন আজিজ তো বহুত বড় দুঃখিত, তারে আজান দিতে দিলা না তুমি। আচ্ছা, ও তাহলে ও কথা লাগলে লোক, আপনে লইয়া কথা। আচ্ছা, আচ্ছা, আমি যাই। যাও, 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 যাও। চেয়ারম্যান সাবরে গিয়া কইমু বুলে, মাতব্বর বাড়িত দিতে আপনে। ও, আপনে ওই এখানে, ওই দেখো। ও, বাড়ি এখানে। দেখো। বাবা, বাবা, আনা কারণে মাতি না। বাবা, এ কারণে মাতি। ইগে ঘুষ খায়, সুদ খায়, হিরোইন খায়, এর বাদে মানষর লাগি যেতা মনে অতা ব্যবহার করে। আদব কায়দা কিছু নাই। মোর আব্বা ইলা নায়। কথা নকো, আজান নামাজ অইবো নি? না, না, মোটেও না। এই, বউক্কা দেখি কাইল চালিশ তারা। হয়, কালকে ওই, বউক্কা। ও ভাই, হুন। হ্যাঁ। আমার কথা কইয়া দোকান থাকি জোরে জব্বাররে কইস। হ্যাঁ। বিস্কুট টিস্কুট আছে নি জানি, ওটা সব তারি তো। আচ্ছা, 250 গ্রাম আনতাম নি? না, না, বেটা, বেশ করি আনিছে। তে বিস্কুট 10 টাকা করে আনলাই। খেলা সুন্দর। 10 টাকা বিস্কুট করে আনলাই। ওই, আনিস, আনিস। ওই যে, যা, যা, তুই যা। কিতা লাগি নিষেধ বাধা দিলা, না দিলে, এটা তো একটা আজিজ, আজিজ রে কইয়ার, আচ্ছা। তুমি বেশ মাতিও না, তুমি বিচার দিছো, আমরা তোমার দুঃখে দুঃখী অইয়া আইছি, ইনো বৈঠক বওয়াইছি। এখন আমরার দ্বারা এমতেও সমাধান আইব, তুমি মাতামাতি করিও না, আচ্ছা, বাড়াবাড়ি করিও না। মাতবর তো একটু বেশ বুঝরা মানুষ, বুধবার আইতো, রাগারাগি করতে পারেন জিকানি বাদে। এমতেও সমাধান আইব, তুমি মাতিও না, নাই না, দরবার আইব। তুমি শব্দ করো। দিতে দিল না, এই দুষ্কার কিতা করলো, অখান তো বুঝার দরকার আছে। ও বুঝবায়, তুমিও রাগ গুসা করিও না, এমনেও সমাধান আইব। এমনেও সমাধান আইব রে বা, মাতব্বর এমনেও ডাকি, ডাকি বার করমু মাতব্বর, এমনেও বইলে ও সব ফয়সালা পাইবা। দেখিয়া দিলাম। বইলে সব ফয়সালা পাইবা, বুঝছো? জি ভাই, আসসালামু আলাইকুম। সালাম, মাতব্বর সাব কই? জি, ওই বউক্কা, আমি আনতাম আব্বারে। কানো গেছইন তাই? তাই না, ও ভাই গেছইন বন্দে দি। একটু ডাক দেও, সাইড, ডাক দেও, ও চেয়ারম্যান সাব আইছইন, বউক্কা, ডাক দেও। Chairman sub. জি, বউক্কা। বউক্কা আপনারা, বউক্কা। ও, যাইয়ার চাচা, বউক্কা 2টা মিনিট। ও আব্বা, আব্বা, ওই। কিতা রে? ও, তাই নাই, নাই, চল, কিতা লাগিয়া ভাই, আব্বা, আপনি। ইতারা যন্ত্রণা চলা গেল রে। আব্বা, যাই আপনি। ও সব, গাঁওর সব আইছইন, মাতব্বর, মাতব্বর। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছো নি? আপনার তো বিচার, আমার লাগি তো আপনারা কিতা লাগি সহ্য করেন? কিতা খবর? কই আছলায়? আমি তো আছলাম, ও বলে থুড়া কাম কাজো, আর এখন আইছে মানুষ এখন, তার লাগালে হই গেল। তুমি মাথা গরম মানুষ, এর দায় আমি আইছি, আর না এরারে ফাটাই দিলা বলে। আজি গিয়া মসজিদো আজান দেওয়াত লাগছে, কিতা তুমি বেদা দিছো, দুঃখিত অইছে গাঁওর গেছে। আমার গেছে ওই বিচার ইখান গেছে, এর লাগি আমি আইছি এরারে মুরব্বি অকলরে লইয়া। কিতা আসে বিষয়, কিতা অইছে? গাঁওত আপনারা আমারে মাতব্বর বানাইছইন। আমি বিনা কারণে কেউররে দুষি না, বিনা কারণে কেউররে আমি কিচ্ছু করি না। এ বেটা সুদ খায়, ঘুষ খায়, হিরোইন খায়, মানষর লাগি বাদ ব্যবহার করে, কত ইয়া সালাম খান করে না, হওয়া যাইব গিয়া সামনাসামনি। ও, ইগুর দ্বারা আজান দিয়া ই নামাজ অইছে না, জুমা মাইয়া দিন, ই কাম করে কেনে। ও, এর লাগি আমি তারে কইছি, তুই আজান দেওয়া বাদ দে, বাদ দে, আরে খুঁয়ে বিটা আমি আজান দেওয়াই। এর বাদেও তো ইখান বুঝতায় আছলা, ইগুরে তো আজান দেওয়াইতায়, একামত দেওয়াইতায় বা নামাজ টামাজ হিকাইতায়, উপদেশ দিতায়। এখন ডাইরেক্ট না নিষেধ দিছো, হরিয়া গেছে গি, ইখানে তো আরো বিগড়াইলায় না নি মানুষটারে। না, না। এখন গিয়া বিচার দের, মাতবরে ওলা ইয়ো করি দিছো, আমরার এলাকারে বদনামি বানা। আস্তা মহল্লাত গিয়া নালিশ তুমি দে। মাতবর মানুষ, তুমি তো ইখান বুঝতায় আছলায়, তোমার বিচার করা লাগবো নি? আমার আব্বারে পাইলে সালাম করে না বেটায়, আমার আব্বা অনো বইতা কয়, সালাম ও ভাই তো গিয়া। তোমার আব্বায় এমনেও সালাম পাইবা, তারে তো বুঝাইতা লাইনো আনতা। ইখানই লাগবো। একজনে বুঝের না, তারে জোর করি তো কিচ্ছু করতা পারতা না। না, না, আমার আব্বার ওয়েট আছে রে, কোনো মুরব্বি অকল দুঃখিত অইছইন, এখন কছাই কিতা করা যায় কেমনে? তুমি মুরব্বি মানুষ, মাতবর মানুষ, তুমি তোমার এক সমাধান দিলাও। ঘুষ খাই করি মুই আজানটা দিতে পারলাম না, এ? ঘুষ খাই করিয়া এমন এক দিন আইবো তুমি তাইন আজান দিতে মসজিদো মানুষ পাইতে না, এমন এক দিন আইবো। না, আমি যাইতাম কি? না। আজিজ, ও, সমাধান আইবো, আজিজ। রাগ করি না ভাই। ও, আজিজ, ভাই। রাগ করি না ভাই। ওকে, ওকে। একলা ইমাম সাবে নমাজ পড়বা মসজিদো, আর কুনু ইলা কুনু মানুষ ইলা সময় থাকতো না, দেখবা, পাইতা নায় আপনারা। একলা মসজিদর মাঝে একলা ইমাম সাবে আজান দিবা, নমাজ পড়বা, আর কুনু মাথা গরম করিও না, বও। আচ্ছা, হুনো, বও। না, আর কুনু মাত নাই। মাথা গরম করিও না। তুমি ঠান্ডা, মাথা গরম করে দেয়। তুমি মাথা গরম করলে আমরা আওয়ার দরকার আছে। আমরা কোনো, আমরা এরকম এ বুঝেন না মাত। বুঝরা মানুষ। এ হরদা মানুষ। আপনে আস্তে মাতউক্কা। আল্লাহ সম্পত্তি কম দিছে আমরা। না, না। সম্পত্তি কম দিছে। সব জিনিসে বাড়া আছে। খালি মাথা গরম করে। আমরা তো ইনো আইছি, আপনারা, আমরা তো মানুষ আইছি না নি, মানুষ আইছি না, হে কিতা করে গেল, মুরব্বি মারলো রে হে। এ, আমরা মারলে লাগে রে। আরে মারে, হে তো, হে সালাম করতে দূরের কথা। আজান দের হে ঘুষ খায়, সুদ খায়, সুদ খাওয়া শেষ হইল। না, লোকের তো আপনিও মানুষ হয়ে গেলা। আপনারও আছে মাত্র। আপনি মাল দিলাইলা। বুঝতা না নি আমরা কিতা লাগি আইছি ইনো। আপনি মাল দিলাইলা লোক, গেল, তা লোকে। ওই যে মাথা ঠান্ডা করো। মানুষ গেলা। ইগু গেছে গি যাওগি, ইগু বেয়াদব। মাতবরর লগে মিলিয়া অখান কুনু সুরত শেষ করি যাই গিয়া। ইতার লগে আমরাও শরিক আছি, বুধবার আয় নানি, মাতলে খালি জানিবা। কুনু সুরত শেষ অই যাউক, অখান বুঝাইয়া যাই গিয়া। এক কাম করো, অখান শেষ করিলাই। ও মাতবরে একটু ঠান্ডা মাথা বুঝাইয়া, আর অখান শেষ করিয়া যাই গিয়া। কারণ ইতার লগে তো আমরাও একটু বাট বাট জিল আছে। আর ওগুরে বুঝাইমু আমরা জেলা পারি। বুঝাইয়া। আমরা লগে আনমু। আর মাতবরে ফকির বুঝাইয়া অখান শেষ করিয়া যাই গি, কিতা করবে এখন? তুমি মাতিলাও। মাতিলাও মাতবর। চেয়ারম্যান সাব অখান মাতউক্কা। অখান শেষ করউক্কা মাতবর সাবর লগে। ও মাতবর সাব। হ্যাঁ। একটা হুনো। আজিজর লগে যেখান করার করিলিছো রাগ গুছার পরিপ্রেক্ষিতে। আর যুদি আজিজ মসজিদো যায় বা আজান টাজান দে, বাধা বিঘ্ন দিও না, তার আজান দেউক, নমাজ পড়উক, তার পাপ হে দেখবো। আর এখন যেখান ঘটছে, যেলা বুঝাইয়া তারে শেষ করি, শেষ করিমু, আর তুমারেও কইয়ার, ই ব্যাপারে আর মাতিও না, তুমি মুরব্বি মানুষ, মানষে খারাপ পাইবা। এত বুঝন যুদি আপনার অনাস্থা আইছে, আপনে তার যেটুকু মসজিদো আয়, আপনে নমাজ পড়ইন না, বাড়ি আইন, বাদে গিয়া নমাজ পড়ি যাইন। আমি বুকুত থাপড় মারি কইয়ার, আমি বিনা কুনু কারণে আমি কেউর লাগি মাতি না, কেউর লাগি লাগি না। এর লাগি তো তার মাত আমরা লইছি না, আর মাতিও না তুমি, কেনতা অনো শেষ অই যাউক। আর যাইয়ার গিয়া, আমার বিচার আর জাগাত খুব আচ্ছা, আচ্ছা। আসসালামু আলাইকুম, ভাই, কষ্ট করো। ও না, চাও, ভাই, না, না, যাইয়ার গিয়া। ওই, সাজেদ রে, কিতা চাও, ভাই, না, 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 না। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। আজিজ, ভালা আছো নি? ও ভাই, ভালা। কিতা খবর? না, আর কিতা। তো। মাতবর সাবে এদিন যেখান কইছইন, তুমারে আজান দিতে বাধা দিছইন, ইখান আসলেও সঠিক, ইখান আমি অইলেও ইখান করলাম অনে। আচ্ছা। কত অইলো রমজান মাইয়া দিন, ইতা বাদ দেও। ও আর ইতা ঘুষ টুস খাওয়াত ইয়ো করা, ইতা তো রে ভাই, আসলে আপনারা জানইন না, আমি ইতা তো বউত আগে ইতা বাদ দিলাইছি, বাদ দিয়া তো মুই অখন ভালা অইগেছি, ভালা অইয়াও দেখা যার অখন ভালা কাজো কুনু শান্তি নাই, মানষে ও পিছনরটা খালি সামনে আনে। তো মানষে ভালা যদি ভালা ও, বাদ দেও। মানষে জানে না, অখন লালা জানে। অয়, অয়, মানষে জানে, ইতা বাদ দেও, তো আমরাও বাদ দিলাইছি। এক সময় আমরাও বউততা করছি, ও বেটায়, আমি ইতা তুমি দেখছো, জানছো। ইতা আমরাও বাদ দিলাইছি, আর তুমিও বাদ দেও, রোজা মাইয়া দিন ভালা অও। আর মাতবর সাবরে কই মাততা না, তুমি আইও, মসজিদো আইও, নামাজ এখন আমি আনা তো কেউ নামাজ পড়িলাই, বুলে বুলে। যাও, মসজিদো যাও, নামাজো যাইরায় নি, যাও, মসজিদো নামাজ পড়ো গিয়া, যাও। আল্লায় ভালা করছে তারে, অখানো বেশ, অখানো বেশ, খুব বেশ অইছে। আও, আমরা যাই।